తెలుగు సహజ కవితలు ధర్మం, ప్రేమ, తృప్తి, త్యాగము మనిషిని దహింపవేసి అసూయ, అసత్య, ద్వేషము, పగ జీవితానికి చెరుపు తెచ్చేవి. అధికారము, అహంకారము, అనాలోచన జీవితంలో ఆశించకూడదు. అప్పు, యాచన, కావలసిన లక్ష్యం, సహనము, వినయము, విధేయత, పరువు, ప్రతిష్టలకు సంఘం కలిగించేది వ్యామోహం. సాటించినవాడు దేవుడయ్యాడు, తప్పినవాడు రాక్షసుడయ్యాడు, తెలియనివాడు మనిషి మిగిలాడు. తెచ్చు జీవితంలో మనం కావాలనుకునే ప్రతిదీ భయానికి అవతలి వైపు దాగి ఉంటాయి. నవ్వుకుంటే విలువ బాధకు లేదు, డబ్బు ఉంటే విలువ రుణానికి లేదు, అబద్ధానికి ఉండే విలువ నిజానికి లేవు. ఆ రోజులు తిరిగి రావు, మన స్నేహం చిరిగిపోదు. నీవు నాతో లేననే దిగులు ఉన్న కళ్ళు మూసుకొని నిన్ను తలిచిన చాలు. నా భుజంపై నువ్వు చెయ్యవన్న అనుభూతి, కష్టమొచ్చిన కన్నీళ్లు కారినా నేనున్నానంటూ నాతో నీవు వచ్చాను. రక్తబంధం లేకున్నా అనురాగంతో అల్లుకున్న స్నేహబంధము మనది. మనం ఎక్కడ ఉన్నా నీతో నేను, నాలో నీవు ఎప్పటికీ కలిసినప్పుడే స్నేహబంధం మనదే అవుతుంది. చూద్దాం. నీకు తప్పు అనిపించేది ప్రతిదీ తప్పు కాదు, అలాగే ఒప్పు అనిపించేది ప్రతిదీ ఒప్పు కాదు. అది కేవలం నువ్వు చూసే విధానం పైన ఆధారపడి ఉంటుంది. చులకనగా చూసే బంధాల కోసం ఎప్పుడూ ఆశపడకు. వారు నీ దగ్గరకు వస్తున్నారంటే అది నీ పైన ఉండే ప్రేమతో కాదు, వారి అవసరం కోసం. జాతకాలు చూసి సంబంధాలు, ముహూర్తాలు చూసి పెళ్ళిళ్ళు, సమయాలు చూసి ప్రారంభాలు, వారాలు చూసి ఉద్యోగాలు, పంచాంగాలు చూసి ప్రయాణాలు, ఇవి ఎంత ముఖ్యమో మనిషిని చూసి కాదు, మనసును చూచి మనసుతో కూడా అంతే ముఖ్యం. మీ ఫలితమే మురళి నవ్వడి, నీకో మెదిలే మధుర భావాలెన్నో, నిన్ను చేసే చిలిపి అల్లరిలో ఊహల రంగావల్లి, నిన్ను చూసే గారడిలో చిత్రమైన మలుపులెన్నో. నువ్వు మలుపులు సుమనులు తానుగా అనుభవించాలి. తనువుకెన్ని గాయాలైనా మానిపో నేలగైనా, మనసుకొక్క గాయమైనా మానిపోదు చితిలో నైనా. అక్షరం తునీరంలో పదాలు ఆస్త్రాలై అరమరికలు లేని అమరికలు పోతుంటే అందించిన నవ పల్లవ కవిత, బిగి సొగసులు జీరాడు కాంచనమై రూపుదాల్చిన ముగ్ధ మనోహర రూపమైన రసజ్ఞాన అలరింపగా, రోమాచింత రాగం కదా పడాలు పద కమలమై నిర్మించే రూపసి కాదా, భాష్యాలు భావయుక్తమై ప్రేమించే ప్రేయసి కాదా.